안녕 친구들, 숲속의 요정 페어리루 해바라기야. 우리들은 꽃의 요정들이야. 예쁘고 귀엽고 아름다워. 신비한 씨앗에서 태어난 요정이고, 꽃이 피는 것처럼 태어나면서 우리들만의 열쇠를 가지고 태어난단다. 그 열쇠로 열리는 문을 찾으면서 성장하는 이야기야. 친구들, 알고 있지?
나는 춤추는 것, 춤을 좋아해. 성격도 밝아서 다른 친구들하고 잘 지낸단다. 인기가 많아. 해바라기 페어리루라고 그래. 친구들, 내 소개해줬으니까 다음부터 많은 관심을 가져줘야 돼. 알았지? 어때? 귀엽고 예쁘니? 반가웠어, 친구들. 다음에 또 만나. 안녕.